แต่ธรรมเทศนาละ เนื่องในวันพระเฮานี่ละ วันพระเป็นวันอบรมบ่มนิสัย เขาว่าเป็นวันบุญละ บุญใหญ่คือบุญวันพระ จั่งว่าพุทธเจ้าเพิ่นบัญญัติไว้ 8 มื้อ 7 มื้อ 8 มื้อ ให้มาสร้างอริยทรัพย์ ทรัพย์ภายใน เวลาตายไปมันจั่งสิมีที่เพิ่ง เพิ่นว่า นั่นแหละ บางคน คันคนก็เกิดมาเป็นมนุษย์แล้ว เฮาบ่ได้สร้างบุญต่อซี้นะ บ่ได้อบ บ่ได้มีศีล สมาธิ ปัญญาจั่งซี้นะ ตายไปมันตกต่ำ เพิ่นว่า สิบ่ได้บรรลุพระนิพพานง่าย เพิ่นให้แบ่งออก แบ่งให้ แบ่งหาอันหนึ่งนั่นก็คือหาทรัพย์ภายนอกจั่งซี้นะ ทรัพย์ภายนอกเฮาก็หาอยู่หากินไป แต่ว่าพอถึงวันพระเพิ่นก็ระลึกถึงศีล นึกถึงการให้ทาน นึกถึงการรักษาศีล เจริญภาวนา ฟังเทศน์ไป เพิ่นว่า คันเฮาบ่คิดจั่งซั้นก็บ่ได้ บัดนี้มันแห้งไป แห้งไป คนบ่มีที่เพิ่ง บัดนี้บ่มีที่เพิ่ง แต่ว่าคนเฮาก็มันก็เพิ่งคุณงามความดีเท่าใด บัดตายไป แบ่งปันอิหยังกันก็บ่ได้ บัดนี้ แบ่งข้าวแบ่งน้ำสู่กันกินก็บ่ได้นะ จั่งว่าคนมันก็อาศัยให้ทานหนึ่ง รักษาศีล เจริญภาวนา ฟังเทศน์ เพิ่นว่า ให้ทานนี่ก็มีสองอย่าง เพิ่นว่า แต่ว่าให้ทานวัตถุนี่ก็ดีอยู่ เพิ่นว่า คันผู้ใดให้ทานวัตถุสิ่งของ ให้เงินให้ทอง มันก็ให้ผลอยู่คือกัน แต่ว่าอยากช้าแหน่ เพิ่นว่า แต่ว่าคันอยากได้อันบุญไว เพิ่นว่าให้หัดอภัยทาน เพิ่นว่า อภัยทานนี่นะ เฮาเคยโลภ เคยโกรธ เคยหลง เฮาก็ สมมุติว่าเฮาซังคนจั่งซี้ เฮาก็อภัยให้มันนั่นนะ เฮาสิมีเมตตาต่อสรรพสัตว์ทั้งหลาย เพิ่นว่า บุญมีเมตตา เพิ่นว่า หนึ่ง หนึ่ง คิดจะให้คนอื่นอยู่เป็นสุข เพิ่นว่า อันมีทุกข์คิดจะช่วยให้พ้นทุกข์ สิบ่มีกรรมมีเวรกับไผ บุญอภัยทาน เพิ่นว่า เป็นบุญได้บุญง่าย เพิ่นว่า คือกันกับเฮาบ่สบายนี่ล่ะ เฮาอึดอัดขัดข้อง ซังผู้นั้นผู้นี้จั่งซี้ เฮาก็หัดอภัย สิบ่โกรธมัน สิบ่โลภบ่โกรธจั่งซี้นะ สิบ่คิดอิจฉา สิบ่คิดพยาบาท สิบ่คิดมุ่งร้ายผู้ใดจั่งซี้นะ เฮาสิหายจากกรรมจากเวรจั่งซั้นนะ สิบ่มีเวรกับผู้ใดบาดนี้ แต่ว่าคันให้ทานวัตถุลางเทื่อมันก็เครียดเป็นอยู่เด้ ให้ทานอยู่ แต่ว่ามันหั้งกิเลสมันหั้งปราบบ่ได้ปานใด มันเป็นกิเลสชั้นสองนะ ให้ทานอยู่ บัดได้เครียด บัดเครียดบักแฮงก็มีเด้เนาะ พ่อประสิทธิ์เนาะ ต้องหัดอภัยทานหนึ่ง เฮาสิเมตตาให้แก่เจ้าของ เมตตาให้แก่ผู้อื่น ซี้นะ เมตตาเนาะ ซั้นแหล้ว เฮานี่เนาะ นี่นะ อยากมีความสุข ว่าซั้นว่า เฮาก็ปรารถนาให้ผู้อื่นได้มีความสุข ว่าซั้นว่า ให้คิดเท่านั้นนะ คันเฮาเกลียดทุกข์ เฮาก็ให้ผู้อื่น เฮาอยากพ้นจากทุกข์ ก็ขอให้ผู้อื่นนี่พ้นจากทุกข์ ว่าซั้นว่า แผ่ควบกันไป ผู้อื่นบ่อยากมีกรรมมีเวร โอ้ เฮาบ่อยากมีกรรมมีเวร ขอให้สัตว์ทั้งหลายทั้งปวงก็อย่ามีกรรมมีเวรซึ่งกันและกันเลย อันนี้เขาว่าบุญแผ่เมตตา บุญแผ่เมตตาได้สามารถได้บรรลุอรหันต์ได้เด้ แม่นบุญแผ่เมตตานี่ก็ได้ คือเฮานี่ลางเทื่อเป็นโยมสิหัดแผ่เมตตาจั่งซี้นะ แผ่เมตตา อะหัง สุขิโต โหมิ ว่าซั่นว่า ขอให้ข้าพเจ้าจงอยู่เป็นสุข คันมีทุกข์ขอให้ข้าพเจ้าพ้นจากทุกข์ ถ้ามีเวรขอให้ข้าพเจ้าพ้นจากเวร ขอให้ข้าพเจ้าจงมีสุขกายสุขใจเถิด ก็ว่าคือกัน สัพเพสัตตาสุขิตาโหนตุ สัพเพสัตตาอาเวราโหนตุ จั่งซี้ สัพเพสัตตาอัพยาปัชฌาโหนตุ ขอให้สัตว์ทั้งหลายทั้งปวง จงอยู่เป็นสุข ว่าซั่นว่า ผู้ใดเฮาซังมันนี่แฮ่งปรารถนาให้มันอยู่เป็นสุข เฮาจั่งสิบ่มีกรรมมีเวรนะ คันซังมันบ่แผ่บ่ออกปานใดเด้เนาะ พ่อประสิทธิ์ ยากเด้เนาะ นั่นแหล้วเขาเอิ้นว่าอภัยทานบัดนี้ เฮาสิ ผู้กูซังแฮงๆ นั่นล่ะ สาธุ ขอให้มันอยู่เป็นสุข เคยว่าจักเทื่อบ่ สิบ่เคยเด้เนาะ เฮาเนาะ ขอให้มันตายโหง ตายห่า ตายฟ้าผ่าไฟชน ให้มันฉิบหายวายวอด มันสาปมันแช่งไปพุ้นเด้เนาะ เจ้าของติมันเป็นเองบัดนี้ อันเนี้ย เป็นเอง คนมีเมตตาสิให้เกิดความโลภมันก็บ่เกิดเด้ สิให้เกิดความโลภมันก็บ่เกิด เป็นหยังมันจั่งบ่เกิด เพราะว่ามันฮักผู้ มันย้านผู้อื่นเป็นทุกข์ มันย้านเจ้าของเป็นทุกข์ คันโลภยามใดเป็นทุกข์ยามนั้น ขอให้กูอย่าโลภเด้อ ว่า ขอให้กูอย่าโกรธเด้อ ขอให้กูอย่าหลงเด้อ กูสิอยู่เป็นทุกข์จั่งซี้นะ มันคิดแต่เท่านั้นเด้ คันสิโลภเอาของผู้อื่นก็เป็นทุกข์ คันสิโกรธผู้อื่นก็เป็นทุกข์ คันหลงยึดมั่นถือมั่นของผู้อื่นหรือของเจ้าของก็เป็นทุกข์ ว่าซั่น มันสิเห็นทุกข์ไปนะ อันนี้สำหรับภาวนานำ เขาเอิ้นว่าเมตตาภาวนา เมตตาภาวนามันสิปราบกิเลสจั่งหนึ่งเด้ ปราบกิเลส อย่างเทื่อ ส่วนมากคันได้ซังไผมันก็สิหัดอภัยทานให้เบิดซุคนบัดนี้ สิบ่จองล้างจองผลาญ คันบ่อภัยมันก็จองล้างจองผลาญเด้ บางคนนี่ โอ้ย ข้ามภพข้ามชาติพุ้นเด้ จองล้างจองผลาญกัน คันได้ซังว่าซั่น มันก็ได้ไปพ้อกันอีกเด้ชาติหน้าจั่งซี้แหล้ว บ่เห็นบ่ บางคนคือกันกับคนจองล้างจองผลาญ ขอให้ได้แก้มือ ว่าซั่น ก็ได้แก้อีหลีเด้ ผู้นั้นก็ปรารถนาต่อไปอีก ขอให้บ่ได้แก้มึงอีก นั่นแหละ นั่นแหล้ว คือกันกับนกเขากับกา เพิ่นว่าปฐมบรมกัป มันจองล้างจองผลาญกัน นิทานเบาๆ ว่า มันนิทานปฐมบรมกัป นกเขากับกา มันโกรธให้กัน เขาตั้งนะ พระคนก็ตั้งพระราชาปลา ก็ตั้งพระราชาปลา เฮาสิเอาผู้ใดเป็นพระราชาผู้ตัดสิน ว่าซั่นว่า นกนี่มาประชุมกัน โอ้ย เพราะว่าผู้หนึ่งฟาดขึ้น เอาเพิ่นดำปื้อๆ นี่ แต่คนจั่งสิย้าน เพราะว่าคือกานะ เอาเพิ่นนี่นะ นกเขาฟาดขึ้น อย่าไปเอาเลย มันหากินตั้งแต่ไข่นกได้หั่น เพราะว่า คันซั่นก็เอาไผล่ะ เพราะว่า กานี่เครียดแล้ว คันซั่นก็เอานกเขานี่ อย่าเด้อ นั่นตามันม่นมึงกึ่ง เพราะว่า คันมันโกรธสิว่าจั่งใด ว่าซั่นว่า ก็เลยต่อสู้กัน ก็อันเขาก็บ่ทันลงคะแนน เพิ่นบ่เครียดก่อนสิสมัครผู้แทนนี่นะ เลยตีกันบาดนี่ สมัยคู่มื้อก็ยังเป็นในกากับนกเขา เพิ่นว่า อันที่มันอยู่วัดเชตวัน ยามกลางคืนนกเขาเห็นหุง กาบ่เห็นหุง กานี่ก็สิ โอ้ นกเขาก็สิไปจิกคอกา ขาดลงกองจนพุ้นอยู่ กาเมืองอินเดีย สมัยพุทธเจ้าคู่มื้อก็ยังมีอยู่ อันเนี้ย มันจองกรรมจองเวร บาดนี้ นกเขาเพิ่นเหงานอนยามมืด ยามกลางเว็นบาดนี้ ก็มอกาเห็นนี่ลูบใส่โลด ไล่กันเป็นปุ่มเป็นโงน ความจองล้างจองผลาญกันมันจบบ่เป็น เพิ่นว่า โอ้ อันนิทานธรรมบทว่า เพิ่นว่ามันจองล้างจองผลาญกัน เป็นอยู่เท่าคู่มื้อนี่ โอ้ย บ่เป็นธรรมดา แต่ตั้งแต่สัตว์แท้ๆ ก็ยังจองล้างจองผลาญกัน เพิ่น คันคนบ่แม่นธรรมดาเด้ นำจี้กันอยู่หั่นน่ะ เปลี่ยนกันแพ้ เปลี่ยนกันชนะ โอ้ อันนี้ จองล้างจองผลาญกัน พังพอนกับงูเห่าจั่งซี้นะ พังพอนเคียดให้งูเห่า แต่ว่านิทานหนึ่งเขาว่ามันเสี่ยวนี่ล่ะ เสี่ยวกันนี่ อันตัวหนึ่ง ผู้หนึ่งชื่อว่าพ่อใหญ่พร ผู้หนึ่งชื่อว่าพ่อใหญ่เห่า เพิ่นไปมักสาวผู้เดียวกัน พ่อใหญ่เห่าเป็นผู้ได้ พ่อใหญ่พรบ่ได้ ก็ยังเป็นเสี่ยวกันคือกันอยู่เด้ โอ้ย ว่าซั่นว่า เฮ็ดจั่งใด ว่าซั่นว่า ก็เลยไปยามเสี่ยว คุยกันกับเสี่ยวเดิกๆ ซั่นน่ะ กะว่าเสี่ยวนอนหลับ ให้เพิ่นนี่ไปเป็น พ่อใหญ่พรก็เลยไปเป็นตัวแทนนะ ห้วย ห้วย มันบ่แม่นผัวข้อย แต่ว่าเอะอะโวยวาย ห้วย แม่นหยังน้อนี่ว่า เพิ่นก็ได้ เฒ่าหนึ่งเพิ่นเลยได้ขวานไป กูสิฟันหัวมึงมื้อนี้นะ ว่าติ ผู้หนึ่งเพิ่นมีดเหน็บพกไว้ มันเข้ามาก็สิสวนโลด ว่าซั่นว่า โลดแม่นอีหลี ก่อนสิตายให้กูกับมึงได้สู้กัน ว่าซั่นว่า เพิ่นมาเป็นงูเห่าหม้อหนึ่ง เป็นอยู่เท่าคู่มื้อ เขาเอิ้นงูเห่า เห็นบ่ ว่าแต่เห็นพังพอน พังพอนก็ โอ้ย แต่ก่อนเป็นคนเด้นั่น เชื่อก็เชื่อ บ่เชื่อก็แล้ว แต่ว่ามันแม่นเด้ คันได้สู้กันน่ะ จำไว้โลดว่าซั่น มันเป็นกรรมเป็นเวร มันจองกรรมจองเวรกัน กูต้องสู้ให้ได้ จักมันไผแพ้ไผชนะ ลางเทื่อก็งูเห่าชนะ มันกัด ส่วนมากพังพอนชนะ ชนะเมาแล้วได้ไปกินพร้อมได้เท่านั้นก็ได้ โอ้ย เพิ่นว่ากรรมไม่เคย บ่แผ่เมตตาให้กัน เพิ่นว่า ผู้ใดอยากมีความสุขก็แผ่เมตตาเด้ คิดจองกรรมจองเวร ทำผิดทำพลาดไผก็แต่ ข้าพเจ้าสิให้แผ่เมตตาให้ สิบ่จองกรรมจองเวร ขอให้อยู่เป็นสุข คันมีทุกข์ขอให้พ้นจากทุกข์ คันมีเวรก็ขอให้พ้นจากเวร ขอให้ผู้กูซังละมีสุขกายสุขใจเถิด เท่านี้ก็เปลี่ยนได้จิตเฮา เปลี่ยนไวกว่าให้ทานนะ เปลี่ยนไวกว่าให้สิ่งให้ของ มันเปลี่ยน จิตมันเปลี่ยน จิตก็สงบเข้ามาจั่งซี้นะ เพิ่นเอิ้นว่าเมตตาภาวนา เห็นไผก็ตาม เฮาสิบ่คิดโกรธคิดเกลียด สิบ่คิดอิจฉา สิบ่คิดพยาบาทผู้ใด แต่ว่าผู้คิดจั่งซี้สิมีความสุขนะ ไผสิฮ้าย ไผสิด่า ไผสิว่า ไผสิสาป ไผสิแช่งเฮา เฮาก็สิบ่ฮ้าย บ่ด่า บ่ว่า บ่สาปแช่งตอบ เพิ่นว่า เฮาสิบ่ให้มีกรรมมีเวรกับใครๆ ใดๆ ทั้งสิ้นจั่งซี้นะ ก็คิด มันก็ตรวจเบิ่งเจ้าของเลย คันผู้สิคิดจั่งซี้ มันก็สิเบิ่งจิตเจ้าของอยู่เด้เนาะ พ่อประสิทธิ์เนาะ หรือบ่เบิ่งบ่ เบิ่งนั่นแหล้ว ตัวนี้เปลี่ยน บาดนี้จิตนี่เปลี่ยน ให้วัตถุสิ่งของมันก็ได้บุญอยู่ แต่ว่ามันนานเปลี่ยนแหน่จักหน่อย ตัวนี้มันเปลี่ยนไวเลย พลิกปั๊ดโลด ลางเทื่อก็บรรลุธรรมพุ้นเด้ บ่เห็นบ่นางอุตตรานะ เว้านิทานไปเนาะ นางอุตตรานี่นะก็เป็นลูกของนายปุณณะนี่นะ ก็ แต่ว่าเป็นลูกเศรษฐี ก็พระราชาเอามาอยู่นำนี่นะ เอามาเป็นภรรยา แต่ว่ามันมีภรรยาหลายคนนะ อันแนว แต่ว่าลาวนี่เป็นผู้แผ่เมตตานะ แผ่เมตตา แต่งงานกับพระเจ้าอุเทนนะ แต่ว่าเขากลั่นเขาแกล้งลาวนั่น โอ้ย โอ้ แต่งงานกับลูกเศรษฐี นางก็ว่าบ่ได้กินได้ทาน บ่ได้อันนี้ ลาวก็เลยไปขอให้พ่อลาวนี่ ไปหาเมียชั่วคราวให้ผัวแหน่ ว่าซั่น พอได้ทำบุญแหน่ ว่าซั่นว่า นั่นแหละ ทำบุญ นางนั่นเป็นนางงามประจำประเทศนั่นละ เขาเรียกว่ามีแต่คนรวยๆ จั่งสิเอาไปอยู่นำได้นะ เขาบ่ให้แต่งงาน โอ้ย วันนั้น นางนั่นก็เลยอยู่กับลูกเศรษฐีนะ เฮ็ดไป ลาวก็เลี้ยงพระในบัด เลี้ยงพระ อีก 15 มื้อสิออกพรรษา โอ้ย แต่ว่าเลี้ยงพระเลี้ยงเจ้าแล้ว จนมอมแมมหมด ลาวดีใจ นางนั่นไปรับผิดชอบแทนผัว นำผัวลาว บ่แม่นลาวหึงเด้ ซอย ว่านั่นว่า นางนั่นบัดแนมเห็น โอ้ย ผัวไปแนมเบิ่ง เมียเฮ็ดให้กินให้ทาน โอ้ย หญิงสัว เพิ่นว่าอยู่ดีๆ ก็ไปบ่จักเฮ็ดอาหารหวานคาวให้แก่สมณะ ว่าซั่นว่า มันบ่มักดี ว่าซั่นว่า เพิ่นเลยยิ้มเยาะเย้ย นางสิริมาเพิ่นว่า ห้วย มันไปฮักนางนั่นอยู่บ่ เพราะว่าเบิ่งสิไปเอาน้ำฮ้อน สิไปเฮ็ดให้มันเสียโสม ว่าซั่นนะ ลาวก็ทอดอยู่กับลูกน้องเด้ ทอด บ่จักผัดจักจืด บ่จักอันใดตัวใด ต้มมาปานนั้น ลาวก็เลยสิเฮ็ดให้มันเสียโสม ว่าซั่นว่า ลาวเข้าไป ลาวตักน้ำฮ้อนสิหดลาว ลาวก็แผ่เมตตาใส่ โอ้ย ว่าซั่นว่า คันข้าพเจ้า นางนี่มีบุญคุณแก่ลาวหลาย เฮาได้กินได้ทาน เฮาได้จำศีล เฮาได้ฟังเทศน์กับพระพุทธเจ้าก็ย้อนนาง ว่าซั่นว่า นางสิทำลายเฮานี่ นางก็ยังมีบุญคุณอยู่ ว่าซั่นว่า คันข้าพเจ้าโกรธนางนี่ ขอให้น้ำฮ้อนนี่จงลวกข้าพเจ้า คันข้าพเจ้าบ่โกรธนี่ ขอให้น้ำฮ้อนนี่เย็น ว่าซั่นว่า ลาวตั้งสัจจะอธิษฐาน เย็นเลย เย็นบันน้ำแข็งจ่อยจ่อย นางนั่นพัดเอาอีก เอ้า มันบ่ฮ้อนซะบ่หม้อนี่ ว่าซั่นว่า ไปตักหม้อใหม่มาหวดอีก เย็นอีก ทางลูกน้องลาว โอ้ย มันก็โหดไปดอกเว้ย ก็เลยจับลาว ว่าสิกระทืบ นาง อย่า อย่าเฮ็ด อย่าเฮ็ด ลาวก็ซอยบาดนี้ ซอยลูกน้องลาว เอาว่าก็เลยถลอกปอกเปิก แล้วนางก็ยังทำบาดแผลอยู่ โอ้ย ว่านางนั่นคิดได้ เฮานี่เป็นคนจองกรรมจองเวร นางสิริมานั่น เฮานี่จองกรรมจองเวร ก็ลามาเป็นอันเมียชั่วคราวของเศรษฐีซื่อๆ เฮานี่ก็จั่งมาหึงมาหวง ว่าซั่นว่า นางนั่นใจดี เห็นคุณของเมตตา นางก็บ่โกรธ อภัยให้เฮาทุกสิ่งทุกอย่าง ว่าซั่นว่า นางนั่นสิไปขอขมาพ่อ สิขอขมาลาว บ่ต้อง ว่าซั่น ไปขอขมาพ่อข้อยติ ว่าซั่นว่า พ่อเพิ่นนั่น พ่อลาว ชื่อปุณณเศรษฐี โอ้ย บ่ อันนั้น ผู้นั้นบ่ ว่าซั่น อันนั้นพ่อในโลกีตั๋ว เพิ่นว่า พ่อทางธรรมะ ข้อยให้ขอขมา แต่พ่อธรรมะ ว่าซั่นว่า พ่อพ้นจาก สงสาร ว่าซั่นนะ อันนั้นพอโลกีบ่ต้องดอก ว่าซั่นว่า สิเฮ็ดจั่งใดสิขอขมาได้ ว่าซั่นว่า โอ้ย บ่ยาก ว่าซั่นว่า มื้ออื่นนี่เพิ่นก็สิมาฉันอยู่นี่ เจ้าก็แต่งอาหารมา แล้วก็ข้อยสิพาขอขมา ว่าซั่นว่า ขอขมาพ่อข้อย ว่าซั่น เพิ่นถือพุทธเจ้าเป็นพ่อนะ ก็ขอขมา ก็เล่าให้พระพุทธเจ้าฟัง โอ้ย นั่นถูกแล้ว เพิ่นว่า บุคคลใดก็ตามเนาะ เป็นผู้ เพิ่นว่า เป็นผู้ไม่ผูกโกรธ เป็นผู้ไม่โกรธตอบ เขาโกรธเรา เราก็ไม่โกรธตอบ เขาด่าเรา เราก็ไม่ด่าตอบ เขาอิจฉาเรา เราก็ไม่อิจฉาตอบ ยังปรารถนาให้เขามีความสุขอยู่ เพิ่นว่า บุคคลผู้นี้ชื่อว่าชนะแบบถาวร เพิ่นว่า จะไม่มีกรรมมีเวร เพิ่นว่า นางนั่นก็ฟังเทศน์ไปก็บรรลุโสดาบันพุ้นเด้ จั่งซั่นก็ได้ อันเนี้ย โอ้ย กูนี่มันเป็นบาปเป็นกรรม มันอิจฉา มันพยาบาท ผู้บ่อิจฉาบุคคลที่บ่ควรอิจฉา พยาบาทบุคคลบ่พยาบาทตอบ ด่าบุคคลที่บ่ด่าตอบ เฮานี่ก็โง่ เป็นคนโง่เง่าเต่าตุ่น ว่าซั่นว่า โอ้ย ลาวก็ภาวนาขึ้นกับหม่องอันนี้ ลาวระลึกได้แล้วก็บรรลุโสดาบันจั่งซี้นะ บรรลุโสดาบัน โอ้ย ลาวก็ทำบุญคู่มื้อ คู่มื้อ นิมนต์พระไปฉันในบ้านลาวนั่นน่ะ มื้อละแปดรูป แปดรูป ให้เปลี่ยนกันไป เขาเอิ้นว่าจกสลาก ลาวใจดี ลาวก็ทำบุญมาเรื่อยๆ ได้จนตายพุ้นเด้ ตอนตายไปลาวก็ได้ไปสวรรค์ซั่นนะ อันก่อนสิตายนี่ก็แปลกๆ อยู่เด้ ลาวเป็นคนงามหั้นนะ พระไปฉันในบ้านนี่ก็เห็นลาวนี่ก็ว่างามนะ มีพระองค์หนึ่งเป็นคนชอบงามพิเศษ อยากเห็นเบิ่งมันงามส่ำใดว่าซั่นว่า มื้อนั้นลาวป่วย ลาวให้ลูกน้องลาวนี่ล่ะ ให้ลูกน้องลาวแต่งอาหารให้พระ ข้อยจั่งสิไปไหว้ซื่อๆ เนาะ ลาวก็บ่ได้แต่งตัวปานใด พระองค์นั้นเห็นนี่วิ่งบักหว้าไป ซั่นดอก อยู่ต่อมาลาวก็ตายเด้ ตาย พระองค์นั้นกินข้าวบ่ได้เลย นี่ไปเอาบาตรไปตั้งไว้อยู่กุฏิพุ้น นอนคลุมโปง อิหยังสิไปงามกระดักกระเดือแท้ หมู่เขาก็ปกติอยู่ พระพุทธเจ้าเพิ่นก็เลยว่า โอ้ย เพิ่นว่า ความงามมันก็มีชั่วคราว เพิ่นว่า งามแต่ภายนอก ภายในก็มีหนังมีเนื้อเท่ากันกับมันบ่พิจารณา พระองค์นี่ เพิ่นว่า มันคิดฮอดความงามหมดนะ ตั้งแต่ที่แท้นางมันซากศพมันเปลี่ยนไปแล้ว เพิ่นก็เลยบอกว่าเจ้าพิมพิสาร อย่าเสือ เอาศพนี่รักษาไว้ อย่าสิให้หมาไป เพราะคนอินเดียคันตายเขาให้ไปมื้อนั้น เอาไปถิ่มป่าช้านะ โอ้ย 3 มื้อ 4 มื้อ ให้คนรักษาศพไว้ บ่ให้หมากิน บ่ให้หยังนะ เพิ่นสิโปรดพระองค์นั้นเนาะ นิทานว่าซั่นว่า เล่ามันไปหมดๆ ซะเนาะ โอ้ย ว่าซั่นว่า พระองค์นั้นน่ะ ความงามมันมาลอยอยู่ใบหน้า บัดนี้ ไปสิพาไปเบิ่งศพ ว่าซั่นว่า ชาวบ้านก็คิดหลาย บาย ว่าซั่นว่า พุทธเจ้าสิอนุญาตให้พาไปเบิ่งนางงามประจำประเทศ ว่าซั่นว่า ตายแล้วมันสิเป็นจั่งใด เพิ่นว่า ไผก็อยากไปเบิ่งนะ พระพุทธเจ้าก็คือสิเทศน์ให้ฟัง ว่าซั่นว่า ชาวบ้านก็ไปเด้ ไปเบิ่ง พระพุทธเจ้ามันเลยประกาศ นี่ล่ะ นางสิริมางามที่สุดในโลก ผู้ใด แต่ก่อนก็เป็นหมื่นพุ้นละ จั่งสิได้นอนนำลาว ว่าซั่น เดี๋ยวนี้ลดลงมา ลดลงมาส่ำพันหนึ่ง บ่มีไผติงเลยบาดนี้ ให้ซื่อๆ ก็บ่เอา ว่าซั่นนะ โอ้ย เพิ่นว่าจั่งซี้ล่ะ เพิ่นว่า เพราะว่านางมีแต่หนอนบาดนี้ หนอนขาวโอกโลกเลย ขี้แมงวันเขียวไปหยอดใส่ สิบ่แม่นคนแล้วกันปานนั้นเนาะ ยัวเยีย ยัวเยีย เต็มปาก เต็มดัง เต็มหูตา เต็ม ท้องแตกออก ให้ไผก็คือสิเว้าเลยเนาะ พ่อประสิทธิ์กันปานนั้นเนาะ ไผไปก็เบียนหน้าเบียนหลัง พระองค์นั้นไปเห็นไสอันความงาม ไปเห็นแล้วโดยแล้วล่ะ กูก็แต่ว่ามันสิคือเก่าแล้ววะ มันเปลี่ยนไปปานนี้บ่ ว่าซั่นว่า เปลี่ยนไปปานนี้บ่ โอ้ย เพิ่นก็เทศน์ให้ฟัง เอาภิกษุ ความงามรู้ติ ร่างกายสังขารมันบ่เป็นแก่นเป็นสาร นั่นแล้ว เกิดขึ้นแล้วดับไป มีแล้วหายไป อนิจจา วะตะ สังขารา เพิ่นว่า สังขารทั้งหลายทั้งปวงไม่เที่ยงหนอ เพิ่นว่า งามมันก็งามชั่วคราว มันงามแต่ภายนอกนั่นน่ะ ทางในมันเท่ากันเบิด มีเลือด มีเนื้อ มีตับ มีไต มีไส้ มีพุง ผิวบางๆ มันห่อไว้ เพิ่นว่า ไม่ต่างอะไรกับกระสอบข้าวนั่นน่ะ กระสอบข้าว เขาเอาข้าวใส่หั่น มีถั่วงา มีเขียว มีหยัง มีข้าวสาร มี บุรุษผู้ตาดีแก้สอบออกแล้วก็เห็นว่าไม่มีอะไรอยู่ในสอบ มีแต่ถั่วเขียว ถั่วเหลือง มีงา มีข้าวสาร มีข้าวสาลี เพิ่นว่า ฉันใดคนผู้ตาดีมองความงามไม่มีอยู่ในหมู่ผู้ซัก มองความงามบ่มีอยู่ในคน เพิ่นว่า ความงามจริงๆ มันบ่มี เพิ่นว่า พระองค์นั้นก็ว่า มันเกิดขึ้นแล้วมันก็ดับไป อจิรัง วัตยัง กาโย ปัทวิง อธิเสสติ สุทโธ อาเปตวิญญาโณ นิรัตถัง วะกะลิง ว่าหาประโยชน์มิได้ เราก็พิจารณาไป โอ้ย กูก็มาหลงร่างกายสังขารเจ้าของ มาหลงร่างกายผู้อื่น ว่าซั่นว่า มันเป็นจังซี่ตั๊ว ว่าซั่นว่า เอาพิจารณาไปเป็นโสดาบันนี่ พวกโยมก็พิจารณาไปจังซั่น ไปเบิ่งก็ได้ พากันได้บรรลุโสดาบ้าง สกทาคามีบ้าง อนาคามีบ้างหมดเลย เบิ่งซากศพได้กำไรก็มี หมู่เฮามันบ่มีผู้สอนเนาะ สอนก็บ่เอาดอกเนาะ มีแต่ขี้เดียดซื่อๆ เนาะ บ่ได้คิดไปไกลเด้เนาะ ซุมนั้นเห็นก็น้อมมาใส่เจ้าของ สักมื้อหนึ่งกูก็สิเป็นคือนางนี่ตั๊ว ว่าจั่งซั้นว่า อันแล้วก็เลยเด้ นางสิริมาตายเป็นเทวดา ลาวก็ลงมาอีกเด้ โอ้ย พุทธเจ้าไปเบิ่งซากศพของผู้ข้าเนาะ ลาวว่า ลาวก็มาเบิ่งซากศพลาวคือกันนี่ ซากศพที่ลาวมันเน่ามันเหม็น ลาวก็สำคัญว่าร่างกายลาว แต่ว่าลาวได้บรรลุโสดาบันนะ ลาวได้เป็นสกทาคามีพุ้นเด้ ลาวก็เลื่อนเป็นมรรคเป็นผลขึ้นไปอีกนั่นล่ะ อันแล้วเพิ่นว่า เรื่องมันก็จั่งซั้นล่ะ ทีแรกก็เมตตากัน ต่อมาก็อภัยให้กัน แล้วก็บัดตายก็มาเบิ่งร่างกายสังขารมันบ่หมั่นบ่เที่ยง โอ้ย ก็พอแล้วอยู่เด้ กับคนก็บรรลุธรรมจั่งซั้น แต่ว่าเฮาคิดไปนี่ก็ มันก็จั่งบ่ยึดมั่นเจ้าของนะ จั่งว่าเพิ่นให้พิจารณาเด้อ เพิ่นว่า ให้พิจารณาว่า เพิ่นว่า เรามีความเกิดเป็นธรรมดา เพิ่นว่า จะล่วง แล้วก็มีความแก่เป็นธรรมดา เพิ่นว่า แม่นบ่อยากแก่ก็ต้องแก่ เพิ่นว่า ให้พิจารณาเจ้าของไว้ เพิ่นว่า ความแก่มันติดตามเฮามา เฮาสิมากำหนัดยินดีอิหยัง เพิ่นว่า กำหนัดยินดีในรูปอันที่บ่เป็นสาระนี่ว่านะ แล้วก็ความเจ็บ เพิ่นว่า เราจะมีความเจ็บไข้เป็นธรรมดา เตรียมตัวไว้เลย เตรียมตัวปล่อย เตรียมตัววาง เพิ่นว่า หั้นแหล้ว เฮาอย่ามายึดมั่นว่าเฮาสิบ่แก่บ่เจ็บเด้ คันยึดมั่นมันก็สำคัญว่าเป็นตัวเรา บาดนี้เพิ่นก็บ่ให้ยึดมั่น เพิ่นว่า มีความแก่เป็นธรรมดา เจ็บเป็นธรรมดา แล้วก็จะตายเป็นธรรมดา จะไปเป็นดิน เป็นน้ำ เป็นลม เป็นไฟ ตัวเราจริงๆ ก็ไม่มี เพิ่นว่า บางคนเขาพิจารณาส่ำนี้แล้ว เขาก็ได้เป็นโสดาบัง สกทาคา อนาคาไป หมู่เฮาก็ฝึกไปจั่งซั้นล่ะ ฝึกไป ไปงานศพจั่งซี้ เฮาก็เบิ่งหั้นแหละ บางคนก็เป็นจั่งซั้นเด้ เฮ็ดให้เกิดสลดสังเวชนะ แล้วก็น้องพระพุทธเจ้า นันทา นางนันทา ลูกคนเดียวแม่ นันทะ นันทา น้องสาวลาวเนี่ย น้องสาวพระพุทธเจ้า เป็นคนงามนะ งามคือกัน แต่ว่าเห็นหมู่บวชก็บวชซื่อๆ บวชแล้วซังพระพุทธเจ้า มาเทศน์ใส่ว่าเฮาบ่งามมันนะ พาเทศน์ติเตือนผู้หญิงว่าบ่งาม หรือติคนทั่วไปบ่งาม บ่งามจั่งใด๋กูงามปานนี้ จนสิย้อย ว่าซั่นว่า เว้าภาษา นางภิกษุณีทั้งหลายก็ไปฟังเทศน์ บ่ไปว่า หึ ว่า พุทธเจ้าเทศน์นี่มีตั้งแต่ตินั่นตินี่ ว่าซั่นว่า ติว่าผู้หญิงบ่งาม เฮางามปานนี้ก็ยังบ่ย่องให้ สิว่าจั่งซี้นะ บาดนี้หมู่เขาก็ชวนไป เพิ่นเทศน์ม่วนแท้เด้ ว่าซั่นว่า เทศน์ม่วน ก็บ่ไปฟังบ่ บ่ ย้านเพิ่นเห็น เพราะว่าก็ลี้ไปติล่ะ ว่าซั่นว่า ลี้ไป ลี้บังๆ หมู่ไว้มันน่ะ ย้านพุทธเจ้าว่ากายนี่มันบ่งามจั่งซั้นจั่งซี้ ยึดปานนั้นก็มีเด้เนาะ มันสำคัญเนาะ ไผก็มีผู้เดียวว่าบ่งาม ว่าซั่นว่า ผู้ชายม่วนเห็นกูจนว่า จุดๆ ปากจัดๆ ปะติ อันนี้มีนี่ล่ะ พุทธเจ้านี่นะ ว่าบ่งาม ผู้ใดก็ได้ มีแต่ซากศพเคลื่อนที่ ว่าซั่น ก็เลยว่า เอาลี้ไป ลี้ไปฟังเทศน์เพิ่น ก็เรียกว่าพระพุทธเจ้าเพิ่นก็เลย เขาเอิ้นว่าพระฉายนะ เพิ่นก็เลยนี่ เพิ่นก็มีฤทธิ์แหน่จักหน่อย นิมิตหญิงงามกว่าลาวนั่นอีก หญิงงามกว่านางนั่นอีก ให้ยืนพัดจั่งซี้นะ แต่ก่อนบ่มีพัดลมนะ ให้ยืนพัดอยู่ไกลๆ หม่องเพิ่นเทศน์ นางนันทาเห็นนี่บ่ ว่าบ่มักสาวงาม มันยังไงผู้สาวนี่ไปวีพัดให้อยู่ เพิ่นว่า ผู้ใดว่าเพิ่นบ่มักงาม เพราะว่างามกว่ากู ลาวเบิ่งลาวนี่ว่ามันกาแล้ววะ อันตัวพัดให้เพิ่นนี่ว่ามันส่องก็สิซอด ว่าซั่นว่า กูก็สำคัญว่ากูงามกว่าหมู่ในโลกโลกานี่ บ่ใกล้เลย ว่าซั่นว่า บ่ต่างอิหยังอันหงส์กับกา ว่าซั่น โอ้ย เขาเกิดสลดสังเวชเลย เขาว่ามีฟ้ายังมีเหนือฟ้าอีก บ่ติว่า มีภูเขายังมีหญ้าอีก เหนือหญ้ายังมีน้ำหมอกอีก จับอยู่ปลายมัน เหนือฟ้ายังมีฟ้า มาระลึกใส่เจ้าของตกรุ่นนะ บาดนี้ จั่งซั้นก็มีเนาะ โอ้ย กูนี่ก็สำคัญหมั่นหมายว่ากูนี่ แต่ว่าเพิ่นแปลกเด้ แต่ว่าให้เห็นแต่ผู้เดียว ให้เห็นแต่ผู้เดียว มันเป็นฤทธิ์ของเพิ่น ให้เห็นแต่ผู้เดียว เบิ่งไป ลาวบ่ฟังเทศน์เด้ ลาวเบิ่งรูปเอา รูปจั่งใดจั่งงามแท้ ลาวก็เทศน์ไประยะหนึ่ง ค่อยแก่ลง แก่ลง แก่ลง ต่อมาก็ ผมก็เริ่มหงอกไปเรื่อย แอวก็ค่อยคดลง ขาก็ลุก ย่างก็ แต่ว่าใช้เวลาเด้ แต่ว่าลาวเบิ่งคัก ลาวเบิ่งเป็นสมาธินะ เบิ่ง อ้าว ว่าซั่นว่า คนงามปานนี้ยังเปลี่ยนยังแปลงอยู่ตั๊ว นี่กูนี่มันพอกำกานี่ มันก็เปลี่ยนก็แปลง แต่กูสิมาสำคัญหมั่นหมายว่าตัวว่าตนอีหยังล่ะวะ งามยิ่งกว่าเฮา 100 เท่า มันก็ยังแก่ยังเจ็บยังตายอยู่ซี้นะ แต่ว่าคล้ายๆ กับเฮาเบิ่งหนังซั่นนะ คือกันกับเฮาเบิ่งเขาแสดงหนังซั่นนะ แต่ว่ามันเป็นภาพจริงเด้ แก่เข้า แก่เข้า นางนั่นถิ่มแก่เขาคักๆ สิส่ำแม่ใหญ่เฒ่าเฮานี่นะ มันแก่ มันลักแก่แต่ว่าเหิงมัน วี่ไปวี่มา พัดหลุดมือเพ่งแรงโลด แล้วก็ล้มลง นางสลดสังเวช บาดนี้ โอ้ย ผู้อื่นผัดบ่เห็น มันเห็นแต่ลาวนะ ตายแล้ว พุทธเจ้าก็เลยเทศน์ โอ้ย เจ้าสิมากำหนัดยินดีในร่างกายสังขารอิหยัง ร่างกายมันบ่เที่ยง มันเกิดขึ้นแล้วดับไป มีแล้วหายไป เต็มไปด้วยเลือดด้วยเนื้อด้วย ต่อไปมันก็ไปเป็นดินเป็นน้ำเป็นลมเป็นไฟอะ เราก็ปล่อยวางไปนำ สุดเป็นอรหันต์หยังวะ เฮามันคือบ่เป็นหรือ พ่อใหญ่คุณ เว้ายากสั่งมันเนาะ ว่าบ่งามนี่เครียดซ้ำเนาะ เฒ่าๆ นี่ก็ว่าบ่งาม บางทีคันบ่ขึ้นยิ่งอยาก ยิ่งอยาก ยิ่งอยาก แม่ใหญ่นี่ก็จะแม่นเฒ่าเนาะ ว่าซั่นก็ยังเครียดอยู่เด้เนาะ ที่ทวงว่า โอ้ย เนี่ย โอ้ย แม่ใหญ่นี่มันคือหน้าคือลิง แต่เครียดอยู่เป็นปีพุ้น บ่จักเพิ่นเนาะ แม่นบ่ โอ้ย แม่ใหญ่นี่คือผี แต่ว่ามันก็สิขึ้นอยู่เด้เนาะ หรือบ่ขึ้นบ่ แม่พิกุล บ่อยู่ แม่นปึกแม่นหนาเนาะ เขาว่าบ่งามก็สิตาย คันเขาเว้าจั่งซี้ก็สิหลง โอ้ย แม่ใหญ่อายุหลายปานใดวะ 70 แล้ว โอ้ย ยังหล่ออยู่เนาะ เพิ่นว่าบ่ ย่านเฮ่อๆ อยู่เนาะ โอ้ย ยังงามอยู่เลย ตั้งแต่หนุ่มๆ นี่ บ่ คือสิคักอยู่ดอก ว่าสิว่านี่ สะพอพอบ่กันแล้ว บ่ป๋าสิว่าจั่งซี้เนาะ ว่ายิ้มอยู่หมดมื้อบ่จักเด้เนาะ ใจมันฟูนะ โอ้ย อันแล้วเขาเอิ้นว่า เฮามายึดมั่นในร่างกายสังขาร มันก็เป็นของหนัก เพิ่นว่า พาลาหะเว ปัญจขันธา ขันธ์ทั้งห้าเป็นของหนักเด้อ เพิ่นว่า ขันธ์ห้าคือรูปร่างกายสังขารนี่ล่ะ พาลาหะโล จะ ปุคคโล บุคคลผู้แบกหนัก แบกของหนักไป มันเป็นทุกข์ เพิ่นว่า อันแล้วเพิ่นให้ทิ้งของหนักจ้ะ จั่งซั้นก็มีว่า จั่งซั้นก็มีว่า เว้าเรื่องเขาบรรลุธรรมว่า ในลักษณะจั่งซี้ก็มี ว่าซั่นว่า โอ้ย มันธรรมดาเด้หั่น จั่งว่า เขา พุทธเจ้าเพิ่นให้พระไปเบิ่งซากศพ เขาทิ้งไว้นำป่าช้า ไปเพ่งเบิ่ง กูก็สิเป็นจั่งซี้เลย แต่ก่อนในเมืองอินเดียเขาไปถิ่มป่าช้าซื่อๆ ก็มี เขาไปเผาท่าน้ำคงคานี่ก็มีหลายท่า มี 60 ท่าพุ้นนะ เขาก็เผา เผาพอส่ำหนึ่งก็สุบลงน้ำนะ ไฟบ่เคยมอดจักเทื่อ เป็น 2-3 พันปี เอาผู้นี้เอาออก ผู้นั้นเอาออก แต่ว่าคนเมืองอินเดียก็แปลกเด้ คันเฒ่าส่ำหมู่นี้ ให้ไปเซาเฮือนอยู่เด้ เซาอยู่เลาะน้ำ อันแม่น้ำคงคานั่น บ่เห็นบ่เป็นตึก เขาให้เซา เซาถ้าตายเด้หั่น ตายก็เอาลงไปหั่นโลด บ่มีไห้มีฮ้องนำกันดอก เซาก็มีคนเลี้ยงล่ะ เฮาก็พิจารณาไป อันละหมู่เฮานี่ก็ หนึ่ง เพิ่นว่า ให้เจริญเมตตา เพิ่นว่า ให้เจริญเมตตา เพื่อละความโกรธ เพิ่นว่า เฮาต้องเจริญเมตตา ปรารถนาดีต่อผู้อื่น อันเนี้ย เฮาสิบ่ซังผู้อื่น เฮาสิบ่โกรธบ่เกลียดผู้อื่น เพิ่นว่า สอง ให้เจริญอสุภะ เพิ่นว่า คือความไม่สวยไม่งามนี่ เพิ่นว่า เพื่อละความกำหนัดยินดี เพิ่นว่า บ่ยึดมั่นถือมั่นว่าเป็นตัวเป็นตน เพิ่นว่า ให้เจริญปัญญา เพิ่นว่า เพื่อละโมหะ เพิ่นว่า เจริญปัญญานี่เพิ่นให้เห็นบ่เที่ยงอิหยังก็ได้ สัพเพสังขาราอนิจจาติ ยะถาปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโค วิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่าสังขารทั้งหลายทั้งปวงไม่เที่ยง เพิ่นว่า รวมหมดบาดเนี่ย ร่างกาย รูป เวทนา สัญญา สังขาร วิญญาณ เป็นของชั่วคราว เพิ่นว่า คือกันกับสุขจั่งซี้ก็ชั่วคราว ทุกข์ก็ชั่วคราว อารมณ์ดีก็ชั่วคราว อารมณ์บ่ดีก็ชั่วคราว เพิ่นให้กำหนดรู้ว่าเป็นของไม่เที่ยง เพิ่นว่า เมื่อบุคคลใดพิจารณาอย่างนี้ย่อมไม่หลง ย่อมเบื่อหน่าย ย่อมคลายกำหนัดในสิ่งที่ตนรักตนหลง นั่นแหละเป็นทางไปนิพพาน เพิ่นว่า นี่ ให้เจริญปัญญาเพื่อละโมหะ บางเพิ่นก็เจริญทุกข์ พิจารณาให้เป็นทุกข์ บัดนี้ เฮาเกิดมามันแม่นกองทุกข์ ว่าแต่เกิดมาก็ทุกข์ติดตามมานำ บ่เห็นบ่ ทุกข์น้อย ทุกข์ใหญ่ ทุกข์อยากข้าว ทุกข์อยากน้ำ ทุกข์บ่เจ็บไข้ได้ป่วย ทุกข์แต่น้อยพุ้น จนเฒ่าเดี๋ยวนี้ ก็ยังสิทุกข์ไปฮอดมื้อตายพุ้นเด้เนาะ หรือบ่ทุกข์บ่ คือพ่อใหญ่คูณแฮ่งเห็นคักเนาะ คำว่าสิเซาทุกข์นี่บ่มีดอก ทุกข์เสียดแทงอยู่หั่นเนาะ นี่ล่ะ แต่ทุกคน ทุกคน เพิ่นว่าเป็นผู้หญิงก็ตาม เป็นผู้ชายก็ตาม คือตกอยู่ในกองทุกข์ เพิ่นว่า ทุกข์กันทุกข์แต่น้อย บ่เห็นบ่ คลอดออกมามันก็ไห้โลดตั๊ว มันเป็นทุกข์มันนั่นล่ะ นั่นแหละ ทุกข์เพราะอยากข้าว ทุกข์เพราะอยากน้ำ ทุกข์เพราะปรารถนาสิ่งใดก็บ่ได้สิ่งนั้น มันก็ทุกข์มาเรื่อยๆ จนเฒ่าคู่มื้อนี่ล่ะ ทุกข์น้อย ทุกข์ใหญ่ ทุกข์แฮง ทุกข์ค่อย แต่ว่าสติปัญญาเฮาเห็นว่าเป็นกองทุกข์ มันสิเบื่อหน่ายบัด บ่อยากมาเกิดอีกพุ้นล่ะ เบื่อหน่ายนั่นล่ะ ผู้อื่นก็ทุกข์คือกันกับกู กูก็ทุกข์กับผู้อื่น มีผู้รู้นะ มีผู้รู้ จิตมันก็บ่ปรุงบ่แต่งมัน โอ้ย ยอมรับว่าเป็นกองทุกข์ แต่ว่าเพิ่นก็บ่ดีใจเสียใจ มันก็สิวางอุเบกขา มันก็ปล่อยวางเสียนะ นั่นล่ะ สัพเพ สังขารา ทุกขาติ ยะถา ปัญญายะ ปัสสติ อะถะ นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่าสังขารทั้งหลาย สังขารคือร่างกายจิตใจน่ะ เป็นตัว เป็นกองทุกข์ เพิ่นว่า เมื่อนั้นย่อมเบื่อหน่ายคลายกำหนัดในร่างกายอันนี้ เพิ่นว่า ผู้นั้นก็จะปล่อยวาง ก็หลุดพ้น เพิ่นว่า นี่แหละ เพิ่นให้ภาวนาแก้ความหลง อย่างหนึ่งเพิ่นก็ สัพเพ ธัมมา อนัตตาติ ยะถา ปัญญายะ ปัสสติ อะถะ นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่าธรรมทั้งปวงเป็นอนัตตา เพิ่นว่า อนัตตานี่คือหาตัวตนแท้จริงบ่ได้ ความรู้สึกว่าตัวเรา คันเบิ่งคักๆ มันก็จางหายไปเด้ ทุกข์นี่ก็เบิ่งไป เกิดขึ้นก็จางหายไป อันใดที่ว่าที่เป็นตัวเรา เผลอๆ มันก็หายไป หรือบ่เผลอ คันเฮาเบิ่งเล่นไปมันก็หายไป หรือบ่หายบ่ บ่มีหมดคืนเด้ ยามนอนก็บ่มีเด้ตัวตน มันหลับคักๆ เนาะ ความรู้สึกว่าตัวเราบ่มีเด้ นอนหลับคักๆ เนาะ มันตาย ตัวตนมันตาย ตื่นขึ้นมามันหลงซื่อเด้ จั่งว่าบุคคลผู้ใดเพิ่นบรรลุธรรม เพิ่นก็บ่มีความรู้สึกว่าตัวตน ส่ำนอนหลับคักๆ นี่เด้ แล้วเพิ่นก็เย็นนั่นนะ แต่ว่ามันก็เว้ายากนะ บัดนี้เฮาก็เฮ็ดจั่งซั้นแล้ว เฮาก็เบื่อหน่ายแล้ว เฮาสิมาบังคับบัญชาอิหยังก็บ่ได้ บังคับบัญชาผู้อื่นก็บ่ได้ บังคับบัญชาเฮาก็บ่ได้ดอก มันเกิดขึ้นชั่วคราวก็ดับไป มีแล้วก็หายไป จั่งซั้นนะ คือความรู้สึกเฮาจั่งซี้เนี่ย ความรู้สึกอันนั้นอันนี้ อยู่บ่ดนเด้ ส่ำความโกรธจั่งซี้ก็บ่แม่นสิอยู่ดนเด้ ความสุขก็อยู่บ่ดน มันเกิดแล้วมันก็ดับ สุขก็ตาม ทุกข์ก็ตาม ไม่สุขไม่ทุกข์ก็ตาม ร่างกายก็เหมือนกัน เพิ่นว่า นี่เพิ่นก็ว่าเห็นเป็นอนัตตา เฮาก็สิเบื่อสิหน่าย สิคลายกำหนัด เฮาก็สิบ่มีกิเลสตัณหานะ เฮาก็เฮ็ดไปเด้อล่ะพี่น้องเด้อ ก็เบิ่งของเจ้าของเฮานี่ล่ะ นั่งเบิ่งมันคักๆ มันสิยั่งยืนปานใด ส่ำว่าเฮาแนมเบิ่งกกเสา แนมดนๆ นี่จางไปโลดเด้ บ่พริบตานี่ มืดอึคือเขาเด้ มันสิยืดๆ ตาใส่ แต่มันจั่งเห็นอยู่เซา เมื่อลอยไปเรื่อยแล้ว อันละ อันอิหยังก็บ่เที่ยงดอก เฮานี่ก็ฝึกก็หัดไปจั่งซั้นล่ะ ให้มันได้ถึงสองอย่าง สามอย่าง มีแผ่เมตตา มีเห็นร่างกายสังขารบ่มั่นบ่เที่ยง ร่างกายสังขารสิสลายไปแต่ละมื้อ แต่ละมื้อ สิไปเป็นดิน เป็นน้ำ เป็นลม เป็นไฟ เฮาก็สิบ่อยู่ในขั้นที่จะต้องหมดไป สลายไป จั่งซั้นล่ะ คันผู้ใดยึดมั่น มันน่ะเป็นทุกข์ บาดนี้มันยึดมั่นในภพในชาติ มันก็สิมาเป็นคือเก่าอีกหั้นนะ ละอ่องซั้นล่ะเด้อ มื้อนี้เด้อ แสดงธรรมะก็คงสิเห็นสมควรแก่เวลาหลา เอาท้ายที่สุดนี่ อาตมาจึงขออำนวยอวยพรใจญาติโยมทั้งหลายทุกคน ทุกคนนี่นะ จงประสบความสุขความเจริญทุกวิภาราตรีกาลเทอญ